พี่น้อง ซุมเจ้าเห็นคลิปพ่อจ๋าไปเซอร์ไพรส์ลูกจ๋าบ่ พ่อนกพงศกรไปฮับลูกอยู่โรงเรียน สอบเสร็จพะนะว่านั่นน่ะ ได้คะแนนสอบนี่บ่ปานใดดอก ไปปลอบใจ ไปมีของขวัญไปปลอบใจ แล้วก็ไปฮับลูกสาวฮอดโรงเรียนพุ้นตั๊ว ขี่รถอันไปฮับตอนแรกรถใหญ่รถเก๋งไปฮับ พี่น้องเอ๋ย ไปฮับตอนแรกกัน ลูกก็มาขึ้นรถเนาะ แล้วบอกลูกปิดตา อาอายปิดตา สิพาไปพ้อผู้หนึ่งพะนะว่าน่ะ ไปพ้อผู้หนึ่ง สิต้องเซอร์ไพรส์แน่นอน ปิดตาเด้อ ปิดตาเด้อ ปิดตาตั้งแต่ขึ้นรถพุ้นน่ะ จนมาฮอดบ้านฮอดสำนักงานก็บ่ให้เปิดตาเทื่อ จูงแขนลูกไป พี่น้องเอ๋ย บัดจูงไปเข้าใจว่าสิผู้ใดสิมาเนาะ ผู้ใดสิมาเซอร์ไพรส์น้องอาอายเนาะ ว่าเฮ้ย บัดเปิดตาขึ้น ซื้อมอเตอร์ไซค์ให้ลูกสาว พี่น้องเอ๋ย โอ้ย ตาฮักตาแพงตาแยงตาเบิ่ง น้องอาอายดีใจหลาย เทิงไหว้เทิงกอดว่าซั่น อยากได้มอเตอร์ไซค์ พี่น้องเอ๋ย ธรรมดาวัยรุ่นเนาะนี่นะ เอ้ย ยิ้มว่าซั่นตั๊ว ยิ้มจนว่าปากสิฉีกฮอดกะงอนกอดพ่อเพิ่นว่าซั่นตั๊ว บัดนี้กันทดลองขับ พี่น้องเอ๋ย ถืกใจเพิ่นหลาย มอเตอร์ไซค์ก็ได้ โอ้ยเนาะ อ่อนช้อนความฮักของพ่อกับลูก ความฮักอันบริสุทธิ์ของพ่อจ๋ากับลูกจ๋า พี่น้องเอ๋ย เป็นพ่อคู่ลูกที่เฮ็ดให้ลาวฮุ่งเฮืองเหลืองเหลื่อมเนาะ เอฟซีนี่ไปเบิ่งเสียงวิหก บางส่วนบอกว่าอยากไปดูน้องอาอายนะ จักดังบ่ดังแม้ได้ออกเป็นศิลปินเดี่ยว ได้ไปรับงานทั้งนั้นทั้งนี้แล้วเด้อ น้องอาอายนี่ มีแบรนด์แล้วเด้อ บ่แม่นธรรมดาเด้อ พ่อลูกเพิ่นกันฮักแพงกันพุ้นน่ะ โอ้ย อีหล่าเอ้ย จะแม่นตัวคูณเด้อ มาอยู่นี่น่ะ ให้ฮุ่งเฮืองเหลืองเหลื่อมเด้อ มาอยู่กับพ่อจ๋าลูกจ๋านี่น่ะ ให้พากันปังๆ ให้พากันดังๆ ไปเรื่อยเด้อ ชื่นชมในความรักของคุณพ่อจ๋าคุณลูกจ๋า พี่น้องเอ๋ย เป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่งเด้อ อยู่นี่ล่ะ อีหล่าอยู่นำพ่อจ๋าไปเรื่อยๆ นี่ล่ะ ให้เอฟซีได้อ่อนซ้อน พ่อจ๋าก็ใจก็งาม รูปก็งาม ใจงาม รูปงาม ลูกจ๋าก็เป็นตาฮัก เป็นตาแพง พี่น้องเอ๋ย อ่อนซ้อน คุณพ่อซื้อมอเตอร์ไซค์ให้คุณลูก บัดนี้ขับรถขับลาก็ค่อยไปค่อยมาเด้อ อีหล่าเป็นวัยรุ่นอย่าใจฮ้อนเด้ ให้ค่อยไปค่อยมา ใส่หมวกกันน็อกพร้อม ใส่หมวกกันน็อกป้องกันอุบัติเหตุ ถ้าป้องกันเอดส์ให้ใส่ถุงยางอนามัย ขับรถขับลาให้ค่อยไปค่อยมา ขับเร็วถึงป่าช้า ขับช้าถึงจุดหมาย ขับช้าๆ จะอยู่กับพวงมาลัย ขับไวๆ จะอยู่กับพวงหรีด ค่อยไปค่อยมา บ่แม่นวัยรุ่นสมัยใหม่เนาะ บิดมอเตอร์ไซค์แน่ๆ เอ็ดเอ็ดเอ็ด จนจำบักจำเกียน อย่าไปเฮ็ดจังซั่น อีหล่าเอ๋ย เฮาเป็นผู้มีสติ เป็นผู้มีปัญญา ให้ฉลาดในการใช้รถใช้ถนน ลาวฉลาดอยู่แล้วล่ะ ลาวบ่ประมาทดอกน้องอาอาย เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ